가을 사랑 전주를 살펴보겠습니다. 먼저 A 마이너를 치고 음지는 5번 줄, 약손가락이 맨 아랫줄을 같이 칩니다. 그 다음에 지표손은 3번 줄, 중지는 2번 줄, 다시 지표손이 3번 줄을 치게 됩니다. 그러면 3번 줄, 2번 줄, 3번 줄. 그 다음에 음지가 5번 줄을 치고 3번 줄을 치면 라, 2번 줄에 1번 손을 떼면 시, 다시 붙이면 도가 됩니다. 그러면 5번 줄 라, 3번 줄에 라, 2번 줄에 1번 손을 떼고 시, 다시 붙여서 도가 되는 거죠. 처음부터 보면은 두 번째 마디는 D마를 잡는데 2번 손 하나만 잡습니다. 2번 손이 라만 잡습니다. 3번 줄에 이것만 잡고 2번 줄을 치고 4번 줄을 치는데 이걸 같이 치는 거죠. 중지가 2번 줄, 음지는 4번 줄 같이 칩니다. 그 다음에 한 박 뒤에 지켜손이 라를 치고 그 다음에 3번 손이 파를 누릅니다. 4번 줄에 3포지션 파 두 번을 치게 됩니다. 그 다음에 미, 그러면 다시 보면 합쳐보면 세 번째 마디는 E7인데요. 맨 아랫줄, 맨 위에 줄을 같이 칩니다. 그 다음에 3번 줄, 2번 줄, 3번 줄. 그 다음에 다시 음지가 6번 줄을 칩니다. 손을 떼면서 2번 줄 시, 도, 레. 다시 보면은 맨 아랫줄과 맨 위에 줄을 같이 치고 3번 줄, 2번 줄, 3번 줄. 그 다음에 6번 줄을 치고 시, 도, 레를 치는 거죠. 레는 가능하면 새끼손이 가는 것이 더 좋습니다. 이때 1번 손을 떼지 않습니다. 1번 손은 가만히 있는 상태에서 A만을 잡게 되는 거죠. 네 번째 마디가 되겠습니다. 2번 줄, 5번 줄을 같이 치고 그 다음에 음지가 한 박 뒤에 4번 줄을 치게 됩니다. 그 다음에 지켜손이 3번 줄을 3번을 치게 되는데 세 번째 마디부터 보면은 이렇게 되겠습니다. 자, 한 줄을 다시 보겠습니다. 이렇게 되겠습니다. 자, 이제 두 번째 줄의 첫 번째 마디 A7 부분입니다. 지켜손가락이 하나, 둘, 셋, 넷, 다섯 번째 칸에 세 줄을 잡습니다. 세 줄을 자, 이렇게 잡아놓고 맨 아랫줄과 그 다음에 5번 줄, 맨 아랫줄, 약손가락이시겠죠. 이걸 같이 칩니다. 역시 아까 했던 것 같이 3번 줄, 2번 줄, 3번 줄을 칩니다. 맨 아랫줄, 5번 줄을 같이 치고 그 다음에 음지가 5번 줄을 다시 치는 거죠. 그때 손을 떼야 됩니다. 떼고 내려가서 미, 파, 솔.
이때 역시 1분선을 안 떼고 있다가 바로 D만을 잡습니다. 1분선은 가만히 있고 D만을 잡습니다. 이제 두 번째 마디입니다. 두 번째 줄에 맨 밑에 줄 이거는 이제 파가 되겠습니다. 파고 음지는 4번 줄 레를 치게 되는 거죠. 이걸 같이 칩니다. 치키 손가락이 3번 줄을 한 박 뒤에 치고 중지가 레를 세 번 칩니다. 이 3번 줄을 칠 때는 너무 강하게 치면 안 되겠습니다. 살짝만 치면 되겠습니다. 레 세 번 칠 때는 좀 강하게 치죠. 두 마디를 다시 보면 이제 두 번째 줄의 세 번째 마디 E7 되겠습니다. 맨 아랫줄, 맨 위줄을 같이 치죠. 아까 한 거와 같이 3번 줄, 2번 줄, 3번 줄을 치죠. 다시 6번 줄을 치고 시, 도, 레 칩니다. 그 다음에 A만을 다 잡으면 안 되고 1분선이 떨어져 버립니다. A만에서 1분선이 떨어지는 모양을 잡습니다. 2번 줄과 5분 줄을 같이 치죠. 중지가 같이 치면 되겠습니다. 음지가 4번 줄을 치고 치께 손이 3번 줄 라를 두부칩니다. 두 번째 줄만 보면은 이렇게 연습하시면 되겠습니다.